나야 들기름. 나야 들기름은 최강호 셰프 멘트 그 이름이 거기서 나온 것 같은데 지금. 맞아요. 나야 들기름. 음식을 네. 정말 간단하게 표현하기 위한 그냥 표현이었습니다. 나야 들기름. 아, 이거 매력있다. 그 주변에서도 이 얘기 많이 하시죠, 그죠? 이런 거 갖고 많이 놀리시더라고요. 네. 근데 충격적인 건 이제 뭐 나야 뭐 개기름. 충격적인 계기를 끊어. 그런 걸로 이제 좀 놀리고 싶으신 분들이